បងគាត់សួរថាប្រវែងប្រមាណពីទំនប់ទឹកដ៏ធំរបស់ប្រទេសថៃទៅកាន់ព្រំដែនរបស់យើងគឺចម្ងាយខ្ទង់550គីឡូ560គីឡូប្រហែលហ្នឹងណាពុកម៉ែបងប្អូនដែលយើងវាស់តាមរយៈ Google Maps ហើយទំនប់ទឹកនេះគឺជាទំនប់ទឹកដែលធំជាងគេបំផុតនៅប្រទេសសៀមប្រទេសដែលជាប្រទេសចោលហ្នឹងណាទំនប់ទឹកនេះបើសិនជាវាខូចខាតទំនប់មួយហ្នឹងនឹងបង្កើតជាទឹកជំនន់ដ៏ធំកម្ពស់យ៉ាងតិចក៏20ម៉ែត្រដែរហើយរងគ្រោះជាងគេខ្លាំងនោះគឺខាងទៅតំបន់ប្រជុំជនក្រុងបាងកកនឹងក្លាយទៅជាកធាយនៅក្នុងទឹកបើសិនជាករណីទំនប់នេះបាក់អាចោសៀមវាបំផ្លាញទីក្រុងរបស់យើងបំផ្លាញហេដ្ឋារចនាសម្ព័ន្ធរបស់យើងច្រើនជាពិសេសហ្នឹងគឺផ្ទះប្រជាជនកាស៊ីណូហើយសំមិញហ្នឹងទំលឺឃើញដាក់ចំស្ពានមួយនៅខាងពោធិ៍សាត់ទេស្ពានមេទឹកនេះបងប្អូនអានេះខ្សែប្រវែងដែលយើងវាស់ពីទីតាំងហ្នឹងខ្សែត្រង់យើងនិយាយពីខ្សែត្រង់ទៅកាន់ព្រំដែនកម្ពុជារបស់យើងគឺចម្ងាយខ្ទង់550គីឡូម៉ែត្រហើយបច្ចុប្បន្នអត់មានមីស៊ីលណាបាញ់ដល់ទេសម្រាប់ប្រទេសយើងណាប៉ុន្តែសួរថាពិភពលោកមាននៅមានDS15B របស់ចិនបាញ់ដល់ rank ចម្ងាយរបស់វាបានហូតដល់ទៅ800គីឡូហើយត្រឹមចម្ងាយនេះត្រឹមតែ550គីឡូហ្នឹងឬអីមិនដល់ស៊ីផុយកំណត់យក coordinate ហ្នឹងទីតាំងភូមិសាស្ត្រមួយហ្នឹងបន្តមកដឹងអាចំហើយមកគ្រាប់ទៅបាងកកនឹងខ្លាយជាកធាយហើយមាន comment បងប្អូនខ្លះគាត់ថាបើសិនជាយើងបាញ់បាក់ទៅលើទំនប់ហ្នឹងគឺវាជាវាខុសជាមួយនឹងលក្ខន្តិកៈសង្គ្រាមណាសង្គ្រាមគេអត់បាញ់ទីតាំងណាដែលមានជនស៊ីវិលដែលមានផ្ទះប្រជាជនទេគេបាញ់រកតែគោលដៅតាហ៊ានឬក៏ទីតាំងដាក់សភាវុធទេចុះអាពួកចៅសៀមហ្នឹងវាបាញ់មកកាន់ប្រទេសយើងហ្នឹងវាដែរខ្វល់ពីលក្ខន្តិកៈសង្គ្រាមទេអត់បាញ់ខូចខាតកាស៊ីណូខូចខាតផ្ទះប្រជាជនវិញខូចមិនដឹងជាប្រមាណគ្រឿងនេះវាបាញ់យកហ្មងវាមិនដឹងថាកន្លែងហ្នឹងវាមានស្អីគេទេវាដឹងតែបាញ់យកឲ្យតែឃើញអាគារឲ្យតែឃើញផ្ទះទូចហ្នឹងវាបាញ់យកហើយខូចខាតប្រទេសប្រជាជនយើងច្រើនអញ្ចឹងយើងគិតថាបើយើងដាក់កន្លែងហ្នឹងមួយបើទីតាំងនេះទៅកាន់ប្រទេសភូមាភាគជាងយើងត្រឹមតែ50គីឡូល្មម BM21 ហើយយើងមិនបាច់ចាំចេញដល់ PHL03 ទេត្រឹម BM21 ហ្នឹងដាក់ទៅដល់ហើយមកគ្រាប់ទៅបានហើយទំនប់ហ្នឹងដឹងតែបាក់តែហ្នឹងហើយផលប៉ះពាល់ទំនប់ហ្នឹងបើសិនជាបាក់គឺមានផលប៉ះពាល់ច្រើនមែនទែនបងប្អូនមើលនេះអាងទឹកស្មើទំហំទឹកហ្នឹងគឺធំហ្នឹងបើប្រទេសយើងវិញចង់នឹងស្មើបឹងទន្លេសាបនិយាយពីកន្លែងមាត់កំពង់មូលវាដូចដងហ្នឹងណាយើងមើលពីលើទៅឃើញទូចប៉ុណ្ណេះប៉ុន្តែទំហំទឹកវិញទុករាប់លានម៉ែត្រគីបឥឡូវយើងទៅមើលតើទុកទឹកសរុបគឺប៉ុន្មានអាងទឹកហ្នឹងគឺយើងអាចផ្ទុកមិនមែនយើងអាចផ្ទុកទេគឺវាអាចផ្ទុករហូតដល់ទៅ13462លានម៉ែត្រគីបធំមែនទែនកម្ពស់ទឹកបើសិនជាបាក់វិញកម្ពស់យ៉ាងតិចក៏20ម៉ែត្រដែរ20ម៉ែត្រកម្ពស់ជាងដំបូលផ្ទះរបស់យើងទៀតខ្ពស់ជាងណាហើយប្រជុំជនទីហើយបើនិយាយពីដៃទលេហ្នឹងវិញដៃទលេហ្នឹងកាត់តែទីតំបន់ប្រជុំជនឯងបងប្អូនសាកទៅមើលមើលនេះកន្លែងនេះហ្នឹងគឺមានក្រុងមួយបាត់ហើយគៀហ្នឹងគឺមានប្រទេសគឺមានភូមិមួយហើយតំណឹងយ៉ាងតិចគោ100ផ្ទះនេះ100 200ផ្ទះមកគ្រឹងកន្លែងហ្នឹងគឺទាំងអស់តែម្ដងកន្លែងហ្នឹងណាឥឡូវយើងទៅមើលទៅមុខទៀតនេះមួយទៀតនេះចូលភូមិមួយទៀតកន្លែងនេះមិនគោប្រហែលផ្ទះ500ផ្ទះលេខទៀតប៉ុន្តែដល់ពេលអញ្ចឹងយើងគួរអាណិតណាយើងគ្រាន់តែគិតណាផ្ទះហ្នឹងស្អាតតែប្រជាជនទេបើតាមមើលទៅហើយទលេហ្នឹងកាត់ក្រុងណាពុកម៉ែបងប្អូននេះវត្តឈុំរដ្ឋាននេះកន្លែងនេះក្រុងកន្លែងនេះច្រើនផ្ទះច្រើនមែនទែននិយាយទៅគឺមកជួរដៃទលេហ្នឹងហើយទលេហ្នឹងគឺហូរទៅកាត់ហូរទៅចំកណ្ដាលក្រុងហ្មងណានិយាយទៅទឹកកម្ពស់នៃព្រែកមួយនេះបើសិនជាទៅទឹកអាងស្ទឹកមិនបាក់នេះក្រុងមួយទៀតដែរពុកម៉ែបងប្អូនប៉ុណ្ណាណីនេះធំវាមានមកអើយដាក់មកគ្រាប់ទៅមានណាសហការគ្នាហ្មងណាបើប្រទេសចង្រៃហ្នឹងវាអត់ចេះសន្សំសុកទេវាដើរតែបង្កសង្គ្រាមដើរយកតែទឹកដីគេមានម៉ាវានៅឆ្លោះរហូតបើជាមួយកម្ពុជាវិញឆ្លោះរាប់ទសវត្សរ៍វាជាចោលប្រវត្តិសាស្ត្រណាពុកម៉ែបងប្អូនតាំងពីបុរាណមកប្រទេសវាហ្នឹងគឺជាប្រទេសលួចទឹកដីគេហ្នឹងតែម្ដងនេះពុកម៉ែបងប្អូនក្រុងបាងកកនៅកន្លែងនេះហើយសួរថាអាងទឹកនៅគៀនហ្នឹងមានអត់មានប៉ុន្តែគ្រាន់តែថាអាងទឹកគៀនហ្នឹងវាតូចជាងនៅកន្លែងនេះគឺមានអាងទឹកមួយដែរចន្ទបុរីកន្លែងហ្នឹងក៏មានដែរប៉ុន្តែគាត់ថាវាទំហំប៉ះពាល់តិចទៅក្រុងបាងកកប៉ុន្តែបើអាភូមិមានដាំនេះ
đăng tại cho mà có tới Bangkok cứ đăng là tới rồi và ngày nay admin tật chùm nôn pia lại nâng phóng Bangkok nơi lịch á tranh vì tật là một class tật sạp class tùm ro mà tật mà thông đi mau tiết lại nắng bị tục làm bay đi thôi chi tùm nút video Disney bông bồn tùm nút thống mà hay bồng ra ban phương rập rồi cái lô vắt đó nè sầm map cột cung từ tam đồng bòn cục lại như điện chắc ăn bị ở tranh tật lại hay ở chờ này vì sốc chất tục tục thôi chi tùm nút làm bấy vô cầm lăng tật hô nắng thưa chia tròn tật bằng vol motor vì tiền video Disney giờ mà phá này tùm nút năng bị thông chẳng ấy an stock tật năng số bài bạch bón nó cô vi pin này viên cầm bông tài rong cruise chỉ một ca bạ đấy tại sao vì thân ở trong pia đại bậc cả xó này vừa thông về chứ hay tật lại ông cháu trở tật bị nung phong tật liêng phong tập pin trắng với thưa ai tật nơi còn lại nó bị làng chảo làng pia vậy hay vì cầm bông này chủng liêng và hô đấy làm bay cắt thôi ca ở làng khu pì bóng phố nẻ mơ mới về dương mơ bị lừa nung tới ăn nó cứ mến tu chứ nó cứ ăn không mình tới nè ở đây nhom ở dây bị chẹt mũi tiết vì tham một video Disney đại bia lật bán này nè tùm hung với cứ bờ ơi chất sập mùi megawatt thùng á không mền tên đó hay cầm pua bỏ ăn đấy cứ 124 mét đi có phèm feet hay bờ dương vậy pi smart phép túc tắc với cứ mà mơn bay quan buôn nói học spin liên máy kịp ba thùng á không mền tên nè mưa kháng này ok chẳng comment bong bong phổ vì khổm cắt xua trong đăng ta bảo vậy vì ti tăng bỏ dương từ căn ăn tắc mùi nó bảo bay và man cứ chỉ lọt vì bẻ mồi ha bẻ mồi học sub km hay bị âm phây mùi dương ba nhặt đo thế ấy để đo nó cứ đi đo bẻ bí bỏ chân hay năng miên bảo man bảo phê tiết bỏ Rusi bỏ Korea kháng 4 sắp tại ai bánh đỏ thì tăng nắng nè hay bền dây pi phumia mau quến cứ can tại kia nhóm ai qua hai mơ bàn của màn ổn nhằm qua mà đón tí đó này sầm mẹp thì tăng nắng tới can và te phumia bình dương mơ tha ta bia một bài mà nhóm đã vô tí tăng đi muối nè dương qua pi lại nắng ta dương của vào máu mà can phumia nè mi dàn ma nè mi dàn ma dương do chất bầm phật bỏ cái trăm tay học sập mùi cả lỗ ấy bằng màn ổn học sập mùi cả lỗ á nè hôm nay mi dàn má giờ tới ăn tắc nóคือวินาทีมีอันมาครั้งจังมันมีคลาดมีอันมานะนะปู่อาชาวซีมอนังมีอันมาประต่อตามมาขอtớiบางเกาะลิกรับแต่มรองhayกับลือป้อมเหมียนลือปีค้างมีอันมาเมาส์นะได้จีจุนกอดจีบรอกับทัวร์การจะมูจุนจุนมีอันมานั้นก็ทาหอไงกับเรื่องทมป้อมมีอันมาคือหนุ่มร้องเตอถึงตุกตักนั่นไงhayหอไงพลองtới lâu đây và này phlong tới căn lại muối muối na thay vì mình thành hiện tọp họ thì mà top trung ti thông chỉ mùi mi ăn má đăng tại phlong tới căn tận tục tật mùi là ngày việc khai hãy ok chẳng video này mình tập bằng để học con trai